హాయ్ ఫ్రెండ్స్, ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్పై క్లిక్ చేయడం ద్వారా అందరికంటే ముందుగా మన వీడియోస్ని నోటిఫికేషన్ రూపంలో చూడగలరు. హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ రవి యోగా మేడం గారు, సుప్రజా గారు. ఈరోజు మనం గురక సమస్య తగ్గడానికి యోగా ఆసనాలు అయితే చెప్పుకుంటున్నాము. గురక సమస్య అనేది కనబడని చాలా బాధించే సమస్యగా చెప్పవచ్చు. ఈ గురక సమస్య ఉన్న వాళ్ళకి ఇబ్బంది ఏమీ ఉండదు. ఆ పక్కగా ఎవరుంటారు చూడండి, వాళ్ళైతే మాత్రం చాలా ఇబ్బంది పడాల్సి వస్తుంది. ఆ గురక సమస్య వల్ల రాత్రంతా ఆ పక్కగా ఉన్న వాళ్ళకైతే నిద్ర ఉండదు. ఈ సమస్య అనేది ఏ విధంగా వస్తుందనే విషయాన్ని చెప్పుకుంటే, మొదటిగా స్థూలకాయము, ఒబేసిటీ సమస్య ఉన్న వాళ్ళకి గురక సమస్య అనేది వస్తుంది. అంటే అధికంగా పొట్ట ఉంటుంది చూడండి, వీళ్ళకైతే ఈ గురక సమస్య అనేది వస్తుంది. అదేవిధంగా గ్యాస్ట్రిక్ అల్సర్ సమస్య లాంటివి ఉన్నా కూడా ఈ గురక సమస్య అనేది వస్తుంది. చివరిగా చెప్పాలంటే శ్వాసనాళంలో ఏవైనా అడ్డంకులు ఏర్పడ్డాయి అనుకోండి, మనకి ప్రాణవాయువు అనేది సక్రమంగా మన మెదడుకు చేరదు. అలాంటప్పుడు కూడా ఈ గురక సమస్యలు అనేవి వస్తాయి. ఈ యొక్క గురక సమస్యకి గ్రీవ సంచాలనం అనేది కూడా చాలా చక్కగా ఉపయోగపడుతుంది. అలా గ్రీవ సంచాలనం వచ్చినప్పటికీ 2 చేతులు ఇలా మోకాళ్ళ మీద తీసుకుందాము. దీన్ని సుఖాసనంలో కానీ, పద్మాసనంలో కానీ, వజ్రాసనం ఎలా అయినా చేయొచ్చు. కావాలంటే నిలబడి కూడా ఈ ప్రాక్టీస్ని చేయొచ్చు. ఇలా తల భాగం స్ట్రైట్గా తీసుకుంటూ, గాలిని తీసుకుంటూ మన యొక్క చిన్ భాగాన్ని కంఠానికి అంచాలి. బ్రీత్ అవుట్, డౌన్. బ్రీత్ ఇన్, పూర్తిగా పైకి. ఎగ్జేల్, డౌన్. బ్రీత్ ఇన్, డౌన్, అలా మధ్యలోకి వస్తూ రిలాక్స్. ఇప్పుడు ఈ స్థితి నుంచి మెల్లగా మన యొక్క తల భాగాన్ని ఎడం వైపు చూడాలి. లెఫ్ట్ సైడ్. అలా మధ్యలోకి మెడను తీసుకుంటూ రైట్ సైడ్, లెఫ్ట్ సైడ్, రైట్ సైడ్, రిలాక్స్. ఇప్పుడు చిన్నగా మన యొక్క మెడని ఎడమ వైపు బెండ్ చేయాలి. సైడ్ బెండ్. లెఫ్ట్ సైడ్ డౌన్, అప్. రైట్ సైడ్ డౌన్, అప్, డౌన్, అప్, డౌన్, రిలాక్స్. సో ఈ గురక సమస్యకి ఆసనాలకు వచ్చినప్పటికీ మొదటిగా మనం చెప్పుకునే ఆసనము సింహాసనము. సింహము ఏ విధంగా గర్జిస్తుందో ఆ విధంగా మనం సింహాసనంలో గర్జిస్తాము. ఇప్పుడు సింహాసనంలోకి అయితే వెళ్ళిపోదాము. ఈ సింహాసనం చేయాలంటే ముందుగా మీరు వజ్రాసనం అయితే తీసుకోవాలి. ఈ విధంగా వజ్రాసనం తీసుకున్న తర్వాత మన యొక్క 2 మోకాళ్ళని దూరంగా చాపుకోవాలి. మోకాళ్ళని మనం ఉత్తాన మండూకాసనం చేస్తాం చూడండి, మోకాళ్ళు దూరంగా జరుపుకుంటాము, ఆ విధంగా జరుపుకోవాలి. ఈ చేతులు ఉన్నాయి చూడండి, చేతులని 2 మోకాళ్ళ మధ్యలో ఈ విధంగా లోపలికి తీసుకోవాలి. ఇలా లోపలికి తీసుకొని నడుముని ఇలా ముందుకు వాల్చచ్చు. నడుముని ఇలా ముందుకు వాల్చి మన యొక్క నోటిని బిగ్గరగా తెరిచి నాలుకని బయటకు చాపి నోటితో శ్వాసను వదలాలి. అలా ఒకసారి శ్వాస వదలడము, మరలా సాధారణ స్థితిలోకి నోరుని తీసుకోవడము, మరలా వదలడం చేస్తూ ఉండాలి. ఒకసారి చూడండి, నోటిని తెరవండి, పెద్దగా నాలుకని బయటికి చాపండి, నోటితో బయటికి శ్వాసను వదలాలి. అంటే చిన్నగా సింహం గర్జించే మాదిరిగా నోటితో శ్వాసను బయటికి వదలాలి. రిలాక్స్. మరలా వజ్రాసనంలోకి వచ్చేద్దాం. చూసారు కదండి సింహాసనం ఏ విధంగా చేయాలనేది. ఇది ఒక 3 పర్యాయాలు అయితే చేయాలి. వీలైతే ఉదయము మరియు సాయంత్రము చేస్తే మంచిదే. ఇప్పుడు మనం ఈ గురక సమస్యకి అనులోమ విలోమ ప్రాణాయామము, భ్రమరి ప్రాణాయామం అయితే చెప్పచ్చు. అనులోమ విలోమ ప్రాణాయామం వచ్చినప్పటికీ సుఖాసనం కానీ, పద్మాసనం కానీ, వజ్రాసనం కానీ ఏదో ఒక ఆసన స్థితి తీసుకుంటూ
వెన్నుముక నిటారుగా, 2 చేతులు చిన్ముద్రలో. మన యొక్క ఎడమ చేయి ఈ విధంగా చిన్ముద్రలో ఉంటుంది. కుడి చేతిని ఇలా పైకి తీసుకుందాం. కుడి చేయి బొటన వేలు ప్రక్కగా ఉన్న 2 వేలు మూసివేస్తే దీన్ని నాసికా ముద్ర లేదా విష్ణు ముద్ర అని అంటాము. మన యొక్క రైట్ నాస్ట్రిల్ మూసివేస్తూ లెఫ్ట్ నాస్ట్రిల్ నుంచి గాలిని తీసుకోవాలి. లెఫ్ట్ నాస్ట్రిల్ మూసివేస్తూ రైట్ నాస్ట్రిల్ నుంచి గాలిని వదలాలి. ఇప్పుడు రైట్ నాస్ట్రిల్ నుంచి తీసుకోవాలి. రైట్ నాస్ట్రిల్ మూసివేస్తూ లెఫ్ట్ నాస్ట్రిల్ నుంచి వదలాలి. మరలా లెఫ్ట్ నుంచి తీసుకోవాలి. రైట్ నుంచి వదలాలి. రైట్ నుంచి తీసుకోవాలి. లెఫ్ట్ నుంచి వదలాలి. ఈ విధంగా ఆల్టర్నేటివ్గా నాస్ట్రిల్ బ్రీతింగ్ జరుగుతూ ఉండాలి. ఆ యొక్క చేతి యొక్క వేళ్ళని నాసికా రంధ్రాలపై మారుస్తూ ఉండాలి. మేడం గారు మీరు చేస్తూ ఉండండి. ఈ అనులోమ విలోమ ప్రాణాయామం అనేది ఏకాగ్రత పెరగడానికి, నిద్రలేమి సమస్యలుంటే తొలగిపోవడానికి, అదేవిధంగా యాంగ్జైటీ మానసిక ఒత్తిడి సమస్యలుంటే తొలగిపోవడానికి, బీపీ సమస్య ఉన్న వాళ్ళకి చాలా చక్కగా ఉపయోగపడుతుంది. ఇప్పుడు మనం చెప్పుకునే గురక సమస్యకు కూడా అనులోమ విలోమ ప్రాణాయామం అనేది చాలా చక్కగా ఉపయోగపడుతుందని చెప్పుకోవచ్చు. ఇక్కడ అనులోమ విలోమ ప్రాణాయామం అనేది 3:5 రేషియోలో ఉండాలి. ఇన్హేల్ మరియు ఎక్సేల్ అనేది, అంటే గాలి తీసుకోవడం 3% ఉంటే గాలి వదలడం అనేది 5% ఉండాలి. ఇన్హేల్ చేస్తున్నప్పుడు పొట్ట పూర్తిగా పైకి, ఎక్సేల్ చేస్తున్నప్పుడు పొట్ట లోపలికి పోయే విధంగా మనం ఈ యొక్క ప్రాణాయామం అనేది ప్రాక్టీస్ చేయాలి. ఇప్పుడు మెల్లగా లెఫ్ట్ నాస్ట్రిల్ నుంచి గాలిని వదులుతూ రిలాక్స్. ఇప్పుడు మనం తర్వాత చెప్పుకునే ప్రాణాయామము భ్రమరి ప్రాణాయామము. ఈ భ్రమరి ప్రాణాయామం చేసే ముందు మనం షణ్ముఖి ముద్రనైతే తీసుకోవాలి. మన యొక్క 2 చేతులని ముఖానికి ఎదురుగా ఈ విధంగా తీసుకుందాము. చిటికిన వేళ్ళని చిన్ భాగం మీద, ఆ పైనున్న 2 వేళ్ళని మీస కట్టుపై అంటే నాస్ట్రల్ హోల్స్ ఎదురుగా, ఆ మధ్యమ వేళ్ళని కను రెప్పల మీద, చూపుడు వేళ్ళని కనుబొమ్మల మీద తీసుకుంటూ 2 బొటన వేళ్ళతో చెవులను మూసివేయాలి. అలా మోచేతులు స్ట్రైట్గా కాకుండా ఇలా డౌన్ చేస్తూ ముక్కుతో గాలి తీసుకొని ముక్కుతో మకారాన్ని పలకాలి. ఇలా ఒక 5 నుంచి 6 సార్లు అయితే మనం ఇప్పుడు చేద్దాము. దెన్ స్టార్ట్. Relax. Feel the vibration of Makara chanting throughout bodies. Relax. హాయ్ ఫ్రెండ్స్, నమస్తే. ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, వీలైతే మీ ఫ్రెండ్స్కి షేర్ చేయండి. రోజు యోగా చూడండి, యోగా చేయండి. ధన్యవాదములు. నేను మీ రవి యోగా.